সালাম আলাইকুম। ভালা আছইন নি? ভালা আছইন নি আপনে? ভালা আছি। আচ্ছা, এই যে লকডাউন, করোনা মহামারীর সময় সরকারে বাধ্যতামূলক করছে মাস্ক পরা, কিন্তু আপনে তো মাস্ক ছাড়া বার অইছইন, এর কারণটা কিতা? মাস্ক তো ভাই পরন লাগে না, আমার লুঙ্গি পরন আছে, মাস্ক আমি পরি না। লুঙ্গি পরন আছে। না, এখানে তো না, এটা তো অভিনয় না রে ভাই, এটা আমরা মানে লাইভও গেছি। মাস্ক এখান 10 টাকা লাগে, 10 টাকা কি সরকার দেবে না? দিছে একদিন। দিছে না, নাই নি? দিছে, দিছে। না, নিজে বাঁচার লাগি তো মাস্ক পিন্দা লাগে। ভাই, আমি তো মাস্ক পরতে অভ্যস্ত না, বুঝতে পারছি। আচ্ছা ভাই, আপনে মানে অনেক নাটকো অভিনয় করছইন, আমরারে একটু তো অভিনয় দেখাইবা নে করিয়া, মানে সিলেটি মিডিয়ার দর্শক অকলর লাগিয়া একটা মানে ছোটোমোটো একটা অভিনয়, হাসি কান্না যাই হোক না লাগি, আমরা দেখতাম চাইরাম। আমি তো ভাই অভিনেতা তো, আমি সাধারণ মানুষ, একটি বার এক ফুটো খেতে পারি না, লকডাউন দিয়ে সব তছনছ করে। বন্ধ করো, বন্ধ করো, বন্ধ করো। আসলে আপনারা যেটা দেখতা পাররা যে এটা একটা অভিনয়, আসলে অনেক ভাইয়াইন আপনারা আইছইন, আসলে এই যে দেখতা পাররা, তাইন প্রায় সময় অভিনয় করে থাকইন। আসলে এই যে দেখাইছইন এটা অসাধারণ, এটা সিকোয়েন্স দেখাইছইন, আসলে অত্যন্ত ভালা লাগছে। আচ্ছা, তুমি ওই যে একজন পাগলর একটা ডায়লগ দাও, দর্শকরা হুনতো, কেলাগি করোনার সময় বার অইলে কিতা অইবো না অইবো, না ভাই। অগুতার একটা ডায়লগ দাও। ডায়লগ দিয়ে দিছি এই অভিনয়ে। এটা জনসচেতনার লাগি একটা ডায়লগ দিতায়। জনসচেতনার লাগি একটা ডায়লগ, আপনার কাছে অনেক শিখার আছে। আইলো, করোনা আইলো, ঘরে ঢুকো, চারিদিকে মহামারী, গন্ধ, গন্ধ, শুধু লাশের গন্ধ, চারিদিকে শুধু লাশের গন্ধ, আকাশে বাতাসে শুধু লাশের গন্ধ। বন্ধ হইলো, আর কাম নাই। আচ্ছা, আপনারার কিলা লাগছে আপনার এই যে অভিনয়, আপনারা জানাইবা কমেন্ট বক্সো। আসলে অসাধারণ অভিনয় করইন, আসলে ভালা লাগছে দেখিয়া, খুবই ভালা লাগছে। জানি না আপনারারে কতটুকু দেখাইয়া।